ไวยากรณ์ในบทนี้นะคะเราก็จะมาเรียนกันเรื่องของการเปรียบเทียบสิ่งของสองสิ่งด้วยกันนะคะเวลาที่เราไปซื้ออุปกรณ์คอมพิวเตอร์ต่างๆเพิ่มเติมเราก็ต้องเปรียบเทียบสินค้าก่อนถูกไหมคะว่าเราจะซื้อเมาส์แบบไหนดีหรือเราจะซื้อสปีกเกอร์ตัวไหนดีนะคะมันก็จะมีการเปรียบเทียบเราจะถามผู้ขายใช่ไหมคะว่าตัวนี้ดีกว่าอย่างไรนะคะหรืออีกตัวนึงมีคุณสมบัติอย่างไรเราก็จะเปรียบเทียบคุณสมบัติของมันใช่ไหมคะเราจะมาดูซิว่าเวลาเราพูดเป็นภาษาอังกฤษนะคะเราจะมีวิธีการพูดเปรียบเทียบสิ่งของสองสิ่งได้อย่างไรหรือที่เราเรียกว่า comparative ค่ะทีนี้เราจะไปดูวิดีโออีกรอบนึงนะคะคราวนี้ให้สังเกตไฮไลท์นะคะเราจะไฮไลท์ไวยากรณ์ที่เป็นไวยากรณ์ที่แสดงการเปรียบเทียบระหว่างสิ่งของสองสิ่งค่ะไปชมกันเลยค่ะ So here is your computer. Okay. Let me show you how it works. Oh please, I don't know much about computer. Oh, it's easy. But you may have to buy additional devices to use with your computer. Excuse me? Buy what?Additional computer devices, like speakers, flash drive, or a mouse? So what are those? Well, how about I show you how it works first? Okay. So this computer has an internal hard drive, so it is smaller than most regular desktop computers. And it has a wider monitor than other brands, and a larger keyboard to make it easier for typing.This is the button for turning it on and off. There are two USB ports for flash drives, which you may want to buy as an additional computer device. And this is a memory card reader. I see. So what else are the extra computer devices you've mentioned? Oh, there are many. So you can either get a flash drive,which is used for storing files, or an external hard drive, which is used for larger spaces. Okay. Great, I have tons of files as I'm doing my research. So by the way, what else would you suggest to buy? Oh, we have a regular mouse or a wireless one. And you may also like to get speakers if you enjoy listening to music or watching movies. I need a mouse.Which one is better, the regular ones or the wireless one? It depends. If you enjoy to travel with the computer, then I think the wireless would be better because it's more convenient to carry. I think I'll buy an external drive, a wireless mouse, and speakers. All right. So here is your computer. Okay. An external drive, wireless mouse, and speakers. And lastly,The power cords for your computer are in these boxes, and you're all set. Wow, thanks a lot for your help today. My pleasure. Enjoy, and thank you for shopping with us. Okay, bye. เป็นยังไงคะสังเกตดูไหมคะว่าเรามีไวยากรณ์ที่ไฮไลท์ไว้ให้ดูนะคะมาดูประโยคแรกเลยที่พบการพูดเปรียบเทียบนะคะโดยที่พนักงานขายนะคะพูดว่า This computer has an internal hard driveSo, it is smaller than most regular desktop computers. มีคำว่า it is smaller than most regular desktop computers. คำว่า smaller than นะคะมาจากคำว่า small นั่นเองนะคะ small ที่แปลว่าเล็กนะคะเวลาทำเป็นขั้นกว่าหรือเป็นการเปรียบเทียบว่าเล็กกว่าเนี่ยเราจะเติม er เข้าไปนะคะแล้วก็ใช้คำว่า than นะคะในที่นี้คำว่า smaller than ก็แปลว่าเล็กกว่า it is smaller than most regular desktop computers ก็หมายความว่าคอมพิวเตอร์เครื่องนี้เล็กกว่าคอมพิวเตอร์ desktop ทั่วๆไปที่อยู่ในร้านนี้นะคะคำที่สองค่ะประโยคถัดมานะคะพูดว่า and it has a wider monitor than other brandsand a larger keyboard นะคะมีคำว่า it has a wider monitor than other brands and a larger keyboard นะคะคำว่า wider มาจากคำว่า wide เติม r เข้าไปนะคะ wider monitor ผสมกับคำนามคือคำว่า monitor จำได้ใช่ไหมคะคำศัพท์ที่เราเรียนไปเมื่อสักครู่ wider monitor แปลว่า monitor เครื่องนี้มีขนาดที่
กว้างกว่านะคะจอคอมพิวเตอร์นี้กว้างกว่า other brands ก็คือกว้างกว่าสินค้ายี่ห้ออื่นๆนะคะหรือแบรนด์อื่นๆนั่นเอง a larger keyboard large มาจาก large ที่แปลว่าใหญ่ใช่ไหมคะ larger ก็คือใหญ่กว่าค่ะ larger keyboard ผสมกับคีย์บอร์ดค่ะแปลว่าแป้นพิมพ์ตัวนี้ใหญ่กว่าตัวอื่นๆนะคะ larger keyboard ถัดมาค่ะ so it make it easier for typingเมื่อมี a larger keyboard so make it easier for typing ก็เลยทำให้มัน easier ค่ะ easier มาจากคำว่า easy นะคะ easy easy เปลี่ยน y เป็น i เติม er easier แปลว่าง่ายกว่าค่ะทำให้ง่ายขึ้นในการพิมพ์นั่นเองนะคะถ้ามีแป้นพิมพ์ที่ใหญ่กว่านะคะตัวถัดมาค่ะมีคำว่าwhich is used for larger spaces นะคะพนักงานขายพูดว่า you can either get a flash drive which is used for storing files or an external hard drive which is used for larger spaces ไม่ว่าคุณจะซื้อ flash drive นะคะคุณก็สามารถใช้ flash drive ในการเก็บข้อมูลต่างๆได้หรือไม่เช่นนั้นก็ซื้อ external hard drive ก็ได้ในการที่จะได้ space ที่มัน larger ก็คือใหญ่กว่านั่นเองนะคะ larger spaces ก็แปลว่ามีขนาดความจุที่ใหญ่กว่านะคะถัดมาค่ะพนักงานขายก็อธิบายเพิ่มเติมนะคะเกี่ยวกับ mouse ใช่ไหมคะพูดว่า we have a regular mouse or a wireless one and you may also like to get speakers if you enjoy listening to music and watching moviesพนักงานขายก็พูดเรื่องเมาส์เรื่องสปีกเกอร์ใช่ไหมคะลำโพงด้วยนะคะ customer หรือคนซื้อเนี่ยก็พูดว่า I need a mouse ผมอยากได้เมาส์ถามต่อค่ะ which one is better better มาจากเป็นขั้นกว่าของคำว่า good นี่แปลว่าดีใช่ไหมคะ better ก็แปลว่าดีกว่าการถามว่า which one is better ก็คือเวลาที่เราจะซื้อสินค้าเราย่อมอยากรู้ว่าเอ๊ะแล้วอันไหนมันดีกว่ากันนะคะ which one is better the regular ones or the wireless one อันที่มันเป็นแบบเมาส์ปกติคือมีสายปกติที่เสียบเข้าไปในคอมพิวเตอร์หรือ wireless mouse นะคะก็ให้เปรียบเทียบว่า which one is better นะคะถัดมาค่ะพนักงานขายก็ถามว่าก็พูดต่อนะคะว่าIf you enjoy traveling with the computer, then I think the wireless would be better. ถ้าคุณชอบที่จะเดินทางแล้วก็เอาคอมพิวเตอร์ไปด้วยเนี่ยนะคะเขาก็แนะนำว่า wireless would be better ก็จะดีกว่านะคะ because it is more convenient to carry. It is more convenient to carry. คำว่า more convenient นะคะการใช้ more ก็แปลว่าดีกว่านะคะ convenient แปลว่าสะดวกนะคะ more convenient ก็แปลว่าสะดวกกว่าในการที่จะพกพานั่นเองนะคะเอาละค่ะทั้งหมดเหล่านี้ก็จะเป็น adjective หรือคำคุณศัพท์ที่เราใช้ในการเปรียบเทียบสิ่งของสองสิ่งนะคะเดี๋ยวเราจะมาดูสรุปอีกครั้งหนึ่งว่าเอ๊ะแล้วเวลาใช้จริงๆเมื่อกี้นี้เราเห็นมีทั้งคำที่เติม er แล้วก็คำที่ใช้ more ไว้ข้างหน้าด้วยสิ่งที่ถูกต้องเราควรใช้อย่างไรนะคะไปดูเพิ่มเติมกันเลยค่ะถามเมื่อสักครู่นะคะในบทสนทนาเนี่ยจะมาสรุปกันนะคะว่ามีประโยคไหนที่ใช้ไวยากรณ์แบบขั้นเปรียบเทียบกันบ้างนะคะดูประโยคที่1ค่ะ This computer is smaller than most regular desktop computers คำว่า is smaller than นะคะประโยคที่2ค่ะ This computer screen is wider than other brandsใช้คำว่า is wider than นะคะประโยคที่3ค่ะ it has a wider monitor ประโยคที่4 it has larger spaces ประโยคที่5ค่ะ it has a larger keyboard ประโยคที่6ค่ะ it's easier for typing7ค่ะ it is more convenient และประโยคสุดท้ายค่ะ which one is better
Which one is better? สังเกตดูนะคะวิธีการใช้ขั้นกว่าเนี่ยไม่เหมือนกันเลยค่ะเราแยกออกมาเป็น5พาร์ทด้วยกันจากบทสนทนานี้นะคะในบทสนทนานะคะประโยคที่1และประโยคที่2เนี่ยนะคะสังเกตดูนะคะจะมีการใช้คำ adjective หรือคำคุณศัพท์นั่นเองนะคะที่เติม er แล้วก็มีคำว่า than ด้วยนะคะก็คือ is smaller than กับ is wider than นะคะนั่นหมายความว่าคำที่อยู่ข้างหน้า is เนี่ยเป็นคำเป็นประธานใช่ไหมคะตัวนั้นน่ะมีคุณสมบัติก็คือเล็กกว่าหรือกว้างกว่าอีกตัวหนึ่งที่อยู่ด้านหลังเป็นการเปรียบเทียบสิ่งของที่อยู่หน้าคำว่า is smaller than หรือ is wider than กับสิ่งของที่อยู่ด้านท้ายของประโยคนั่นเองนะคะนี่คือวิธีการใช้แบบที่หนึ่งตำแหน่งที่วางของมันนะคะใช้ adjective เติม er แล้วก็มีคำว่า than นะคะวางไว้หลัง verb to be นั่นเองหรือ is นะคะตำแหน่งที่สองค่ะใช้ adjective ที่เติม er แล้วตามด้วยคำนามค่ะนะคะยกตัวอย่างเช่นมีคำว่า a wider monitor นะคะคำว่า wider ก็คือ adjective ที่เติม er นะคะแล้วก็จะมีคำนามคือคำว่า monitor ก็คือจอนะคะไว้วางไว้ด้านหลังคำว่า wider monitor ก็ทำหน้าที่ขยายคำว่าจอนั่นเองนะคะคำที่สองค่ะ larger spaces คำนามคือคำว่า spacesนะคะเป็นคำนามที่เป็นพหูพจน์ใช่ไหมคะเป็นการบอกถึงการบรรจุนะคะความจุของมัน larger ก็คือกว้างกว่านะคะใหญ่กว่านั่นเองถัดมาค่ะ a larger keyboard ก็จะมีคำนามคือคำว่า keyboard นะคะแล้วก็จะมี larger ขยายคำว่า keyboard อีกทีนึงนะคะสังเกตดูคำว่า larger เหมือนกันเลยแต่ spaces เป็นพหูพจน์นะคะส่วน keyboard เป็นเอกพจน์จึงมีคำนำหน้าคือคำว่า a ที่เราเรียกว่า article นั่นเองนะคะดังนั้นตัวนี้ก็จะใช้เป็น adjective ที่เติม er แล้วก็ตามด้วยคำนามเป็นการขยายคำนามนั่นเองนะคะกลุ่มถัดมาค่ะบางครั้งนะคะเราสามารถใช้คำว่า it is ตามด้วย adjective ที่เติม er ก็ได้นะคะ it is easier for typing แปลว่ามันง่ายกว่าที่จะใช้ในการพิมพ์นั่นเองนะคะในที่นี้เราก็จะมีคำว่า for typing อย่างถ้ายังคงจำได้ในบทที่1 นะคะจะมีคำที่ใช้ for ตามด้วย verb ing แล้วก็คำที่ใช้ to ตามด้วย verb ช่องที่1ใช่ไหมคะอันนี้ก็จะเอามาใช้ได้เช่นเดียวกัน it is easier นะคะ for typing กันมาค่ะ it is more convenient it is เช่นเดียวกันค่ะแต่ไม่ได้ใช้ adjective ที่เติม er นะคะใช้คำว่า moreแทนเนื่องจากว่าคำศัพท์คือคำว่า convenient หรือเป็น adjective ที่มีพยางค์มากกว่า1พยางค์นะคะมีถึง3พยางค์ด้วยกันคำ adjective ที่มีพยางค์ประมาณ3พยางค์เนี้ยนะคะเราก็มักจะใช้คำว่า more เป็นการบอกว่ามีความสะดวกกว่านั่นเองนะคะสุดท้ายจากในบทสนทนาค่ะ which one is better เป็นการถามค่ะว่าเอ๊ะตัวไหนดีกว่ากันจริงๆคำว่า better ไม่ได้มาจากคำว่า best ใช่ไหมคะมาจากคำคุณศัพท์ที่แปลว่า good นะคะคือแปลว่าดีนั่นเองนะคะ good เป็นคำคุณศัพท์ในขั้นปกติดีกว่าก็คือ better เราจะไม่ใช้ gooder นะคะเราใช้คำว่า better นะคะอันนี้ก็จะถือว่าเป็น irregular adjective หรือคำคุณศัพท์ที่ไม่ได้เติม er ไม่ได้เติม more นะคะจะใช้คำอีกคำหนึ่งไปเลย